반갑습니다. 윌스입니다. 팝음악으로 배우는 영어 표현, 가수는 퀸이고요. 본명은 램미 리브랑 곡입니다. 1번부터 13번까지 13개 노랫말 준비했고요. 한 문장씩 살펴보도록 하겠습니다. Number 1. Take a piece of my heart. Take a piece of my soul. Let me leave. 한 조각의 내 마음을 가져가세요. 한 조각의 내 영혼을 가져가세요. 그리고 저를 살려주세요. Number 2. Why don't you take another little piece of my heart? 또 다른 한 조각의 내 마음을 가져가는 건 어떻습니까? Number 3. Why don't you take it and break it and tear it all apart? 그 마음을 가져가서는 부숴도 보고 산산히 분해하는 것은 어떻습니까? Number 4. All I do is give. All you do is take. 내가 할수 있는 전부는 주는 것이고, 당신이 할수 있는 모든 것은 가져가는 것입니다. Number 5. Baby, why don't you give me a brand new start? 그대여, 내게 새로운 시작을 주는 것은 어떻습니까? Number 6. So, let me leave. So, let me leave. Let me leave. Leave me alone. 그러니 저좀 살려주세요. 그러니 저좀 살려주세요. 저를 혼자 있게 내버려 두세요. Number 7. Let me leave. Oh baby, and make a brand new start. 저를 살려주세요. 그래서 새로운 시작을 할수 있게 만들어주세요. Number 8. Why don't you take another little piece of my soul? 또 다른 한 조각의 내 영혼을 가져가는 건 어떻습니까? Number 9. Why don't you shape it and shake it till you are really in control? 당신이 정말 통제할 수 있을 때까지 영혼을 만들어도 보고 영혼을 털어도 보는 것이 어떻습니까? Number 10. All you do is take and all I do is give. 당신이 할수 있는 모든 것은 가져가는 것이고, 내가 할수 있는 전부는 주는 것입니다. Number 11. All that I'm asking is a chance to live. 내가 부탁할 수 있는 전부는 살수 있는 기회를 달라는 겁니다. Number 12. So let me live. So let me live. Leave me alone. Let me leave. 그러니 저를 살게 해주세요. 그러니 저를 살게 해주세요. 저를 혼자 있게 내버려 두세요. 저를 살려주세요. Number 13. Let me leave. Why don't you let me make a brand new start? 저를 살려주세요. 제가 새로운 시작을 할수 있도록 만들어주는 건 어떻습니까? 자, 이런 내용의 노래입니다. 삶에 대한 애착을 표현한 노래입니다. 자, 그리고 몇 가지 살펴볼 표현은 2번 보면 자, why don't you 다음에 동사 원형은 제안이죠. 뭐만 하는 게 어떠냐. 그리고 4번 보면 자, 대명사 나오면 한번 끊어 주시고요. 앞에 명사 대명사라면 관계사가 생겼던 표현입니다. 자, all I do 내가 할수 있는 모든 것, all you do 당신이 할수 있는 모든 것. 그리고 자, 6번 하나 보면, 자, 이때 레스 사역동사입니다. 목적보로 동사원형이었죠? Let me leave. 내가 살도록 해달라. 그 다음에, 자, 이 표현도 알아두시면 좋습니다. 자, brand new start 하면 새로운 출발을 의미합니다. 1번부터 13번까지 전체적인 노랫말 살펴봤고요. 자, 몇 가지 표현 알아봤습니다. 굉장히 근사한 노래입니다. 유튜브 가셔서 꼭 들어보시기 바랍니다.